빨리 와. 버찌야. 버찌. 버찌. 나가자. 나가자. 미용. 시용. 재밌어? 재밌어? 시용. 시용. 비. 그만해. 그만. 아니야. 참 정신 산만하네. 아니 뭐하다 저렇게 됐어? 인디언이야? 지가 물어서 까 뒤집다가 저렇게 됐어. 맞지? 이거 뭐야 이게? 찰싹무기가 하마스에 전달되지 못하고 이집트 지청을 계속 폐쇄하겠다고 강조했습니다. 현재까지 버찌얌. 왔다. 버찌. 버찌. 버찌야. 안 보이나 봐. 버찌야. 버찌. 야! 일로 와. 버찌 빨리 와.
엎치렁 뿅뿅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 뿅 어디? 선, 손, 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 손. 코피야. 뭐 하는 거야? 낮에 헤어졌던 인력이 하나 둘 맹수다 맹수. 튀어 튀어. 먹어, 아빠가. 먹어, 아빠가. 한국인에게 밥심이 있다면 네팔이는 무엇이 있을까요? 달걀을 먹어야 힘이 난다. 네팔에서 주로 먹는 그래서 사람들이 오고 있어. 우와, 살았다. 이제